রাতিয়া মাহফিলত্তু যাইবার সতি দাদা উগ্গা হাঁডি যাদ্দে, ঠেঙর তলে দরমিক্কা বাইজ্জের, হদ্দে, "দু ফিঁয়াজু কেন এডে রাস্তাত?" হ্যাঁ, হই জেফত ভরে রাস্তা আস্তে, জেফ ফুরাই ফেলি। বেইন্নে যাই হ্যাঁ, মাশাআল্লাহ। এই যে নাতি হদুন ন থাকে গুরা গুরাইয়া, উনরে যাইয়েরে হদ্দে, "এই নাতি, ফিঁয়াজু হাবি নে?" ইদে হদ্দে, "দাদা, এত শহরে ফিঁয়াজু হডে ফালি?" ওডা হালিয়া তল্লা মাহফিলত্তু আন্নি দে। ওই কুট যিবা গাত দি গেল, ইবা জেফত্তু নেলাইয়েরে দেহেদ্দে, মনে গরিগিল দে দাদায় ফিঁয়াজু, নেলাইয়েরে দেহেদ্দে বেগ্গুন চঅলর লারি। ইয়ো দুনিয়ার মাঝে বউত মানুষ এডে আমল গরেদ্দে, হ্যাঁ, ইয়াত্তুন ভালা আমল আর নাই, কি অইয়্যে দে, ইন খুশি গরা ন ফরিবো কি, এদুন মানুষ কেন অর, এদিন টেরাক কেন অর, এত্তর ফির কেন আইয়্যের, এদুন ফুলর মালা কেন, হ্যাঁ, হইরে বেগ্গুনরে গাড়িত তুলি লই গিয়্যই। আরে ময়দানে মাহাশরত যেত্তে হাউজে কাউসারর ফারত গেইয়্যে, রসুলে হদ্দে, "সুহকান সুহকান লিমান গাইয়ারা বাদি", তারা মনে গরিগিলি দে ফিঁয়াজু ইনতে বেগ্গিন ইয়া চঅলর লাই দি গিয়্যই। ফাসাউফা তারা ইযান কাশাফাল গুবারু, ফাসাউফা তারা ইযান কাশাফাল গুবারু, আফারসুন তাহতা রিজলিকা আম হিমারু। আল্লাহ হদ্দে, বন্দা, তুঁই যত নাফরমানি গরর, বেগ্গিন আঁর সাম্মে গরদ্দে ন নি? মৌলভী সাহেব উগ্গারে বলে বাদশা উগ্গায় দাওয়াত দিয়ে দে, ঘরত লই গিয়ে। লই যাইয়েরে বাদশায় প্রস্তাব দেদ্দে, হদ্দে, "ও হুজুর, তুঁই মাদ্রাসাত বেতন হদুন ফঅ?" হদ্দে, 8000। আদায় আছে নে? হদ্দে, 3 মাস বাকি। তে এক্কান হাম গরো না, হদ্দে কি? তুঁই এডে আর মাদ্রাসাত ন ফরো, আঁর এডে থাকো, উগ্গা জায়নামাজ বিছাই, ইয়ত এবাদত সেবাদত গরিবা, আজারি তসবি লই ডক্কর ডক্কর টানিবা, জিকির আজকার গরিবা, আঁর লাই এক্কা দোয়া হাইর গরিবা। তুঁয়ারে তিন বেলা ফুঁয়াইদ্দে হানাও দিয়ুম, আবার মাসে মাসে 30,000 টিঁয়া বেতনও দিয়ুম। আগর তুলনায় সুখ বেশ আছে নে নাই? হানা তিন বেলা ফার, অডে তো দুই বেলা, এক বেলা ডেইল। আবার বেতন অডে 8000 দে 3 মাস বাকি, এডে 30,000। আহা। হুজুর ইবা হদ্দে বলে বাদশারে, বাদশা সাব, বেগ্গিন দিবা ঠিক আছে। হানা তিন বেলা দিবা, বেতনও 30,000 দিবা, বেগ্গিন ঠিক আছে। তবে এক্কান হতা আছে। হ, কি হতা? হনোদিন অনে যদি আঁরে অনর ইস্তিরির লাই হারাফ অবস্থাত দেইলে কেন গরিবেন? বাদশা হদ্দে, তওবা, তওবা, মৌলভী সাব মানুষ কি বলে দিয়া? এই যে তুঁই ন থাহো, তো ফইলা সাদত খিয়ালি কিয়া দিলে? তুঁয়ারে মারে দে তাহলে। দারোয়ান হো, এহন আইয়েরে তাড়াতাড়ি মৌলভী ইবারে ডাইক্কে নেলাই দে। মৌলভী সাব ইবা হদ্দে, বাদশা সাব, কিয়ল্লা নেলাইবা দে, আঁর অফরাধ কি? মৌলভী সাব অফরাধ গইজ্জে না? গইল্লে কেন অইবো ফুছার লইয়ে দে। এদ্দুরর মইধ্যে গেইট্টাত ধরি বাইর গরি দেদ্দে। মৌলভী সাব ইবা হদ্দে, বাদশা সাব, আঁরে হন অফরাধে বাইর গরি দিতো লাইগ্গন দে, আঁর দোষ কি? হদ্দে তো তুঁয়ারে আঁই এত মহব্বত গরি, আঁর বাড়িত রাইবল্লা প্রস্তাব দিলাম, থাইবল্লা প্রস্তাব দিলাম। 30,000 টিঁয়া বেতন দিয়ুম হইলাম, তিন বেলা হানা দিয়ুম হইলাম, তুঁই ফইলা সাতর মইধ্যে আঁর ইস্তিরিল্লা হারাফ খিয়াল কেনে গইল্লা? মৌলভী সাব হদ্দে, বাদশা সাব, অনর ইস্তিরিল্লা হারাফ হাম গর্গি নে? হদ্দে ন গরো। তইলে গরিগম হইলে দরবার যিয়ানত্তুন গেইট্টাত ধরি বাইর গরি দে, এই যে ন গরি। এইল্লা দরবার ইয়ানত 30 লাখ টিঁয়া দিয়েরেও কিয়ল্লা থাইক্কুম? আর এন উগ্গা রবর দরবার কেনে ছাড়ি দিয়ুম, যিবার সাম্মে গুনা গরিদ্দে ইয়ান দেহনর ফরও সাথে সাথে শাস্তি ন দে। এই আল্লার দরবার কেনে ছাড়ি দিয়ুম? গুনা গরিদ্দে ইয়ান স্বচক্ষে দেইয়েরেও সাথে সাথে কি ন দে? দুনিয়ার মইধ্যে উগ্গা বন্দারে সবচাইয়ে বেশি মহব্বত গরে দে হনে? মা বাফে? ন মাতো কেউ? আল্লাহ। আল্লাহ, হনে? আল্লার নান মহব্বত বন্দারে আর কে গরিত ফাইত্তো ন। মা বাফত্তুনও বেশ গরে। কিয়া? উগ্গা ফোয়ায় যদি বাফর হতা তিনবার ন হুনিলে বাফে কেন গরে? ধরো বাফে এক্কান হাবস আনিয়েরে সুজা গরি রাইক্কে, ফোয়ায় যাইয়েরে ইয়ান এনগরি উল্টাই দে। বাফে হদ্দে, ইয়ান আর ন ধরিস। সুবহানাল্লাহ গরি। বাফে আবার এনগরি উল্টাই দে। এনে বাফ এক খেই মাইত্তে ন মাইত্তে ফোয়াইয়েরে আবার উল্টাই দিয়ে। ইতারে ইতার নাকি সটকানা দিয়ুম হনি আরি। আবার ধরি যাইছে, আত মারি দিয়ুম ওডা। এই ইতার মা হো। গরম অই যাইবো। হ্যাঁ, হইয়েরে বাফে যেত্তে আবার আরেক্কা হদ্দুর গেইয়ে, ফোয়া কেন গরি আবার উল্টাই দিয়ে। এমন ভাবে ঘুরাইয়েরে চোয়ার মাইরগে দে, এহন বাইর অ। ভাত হাইতো ন আইবি আঁর ঘরত, যা, নেলি যাগি। বাফে অফরাধ চাইয়ে দে দুইবার, তৃতীয়বার চোয়ার মারি বাইর গরি দিয়ে। ইবা বাফর মহব্বত, ইবা বাফর মহব্বত। বন্ধুয়ে বন্ধুরে মহব্বত গরে। আমার কেন মহব্বত, বেস্ট ফ্রেন্ড, ভালো বন্ধু। দোয়ানত যাইয়েরে যদি চার টিঁয়া উগ্গুয়া থাইলে দোয়ানওয়ালারে কি হয়? এই উগ্গুয়া চা দে, উগ্গুয়া হাইল্লা কাপ দিস। কিয়ল্লা? দোয়া গরি হাইবল্লাই। কিয়ার ফলে কিয়া কিছু ন হাই। কিন্তু আরেকদিন এক্কান ভুল বুঝাবুঝির হারনে দুই বন্ধু এন ভাবে ফাটল অই গিয়ে দে। ফাটল ধরাইবল্লাই বেশ কিছু ন লাগে। ইয়ার ভিতরে এদিক্কিন ফাটল ইয়া ইন হনো ওলামায়ে কেরামর ভিতরে এদিক্কিন আদাওয়তি দুশমনি আছে দে ন? একটা সামান্য এক্কান বিষয় লইয়েরে তৃতীয় উগ্গুয়া ফরিকে আইয়েরে গুসাল গরি দিত। কুসাইল বেগিন গরে দে তৃতীয় ফরিক ইবা আইবো। জান নাকি? বন্ধু দুয়া বলে একসাথে আঁডি আঁডি যার। সমাজত হদুন মানুষ থাহে দে, উনর হাম অইয়ে দে, দুইজন ভালা চলের ফান লাইলে দুনোজনর মাঝে ফাটল ধরাই দঅ। এইল্লা নাই বউত মানুষ। ইতার গান ইতারে যাই হইবো, ইতার গান ইতারে যাইয়েরে হইবো, এইল্লা বাদ্য মানুষ হদুন সমাজত নাই নি? ইন অনরার এক্কে নাই দে, হয়তো অনরা ন জানন দে। আর হদুন আছে দে ইতার আর হনো হাম নাই, তো শুধু দুইজনর মাঝে হইজ্জা বাজাই দে। কি? ইতার হাম অইয়ে দে ইতে কি গরে? হয় দে আঁই RSBS গরি দে। RSBS বুঝো না? জবিন হারগান RS হার নাম অই গিয়ে, BS হার নাম অই গিয়ে, খুঁট্টে খুঁট্টে ইন বাইর গরি ইতারে হইবো দে তুই এক্কান মামলা গর, ইতারে হইবো দে তুই এক্কান আদালত গর। এই এন গরি দুনোজনর মাঝখানে ফাটল ধরে, মাঝদি ইতে চাই চাইয়েরে মজা মারে। এইল্লা হদুন কুহাইস্যতওয়ালা মানুষ আছে না নাই? এইল্লা সমাজত আর হদুন মানুষ আছে দে দুইজনর মাঝখানে ফাটল ধরন, ফাটল ধরাইবল্লা এডে বেশ কিছু গরা ন ফরে। যেন নাকি এনে মেসাল তো মেসালান। আঁই এদ্দে আঁর ভাই মাওলানা সাহাবুদ্দিন আল আজাদ। ধরো আঁরার ভিতর সম্পর্ক ভালা। দুনোজন আঁডিয়েরে যাইরগই। ফিছদি তো বাত্ত মানুষ উগ্গুয়াই আঁরে ডাইক্কে। হদে, "ও সাহাবুদ্দিন আল আজাদ সাব, অনে ইয়ত্তি ইয়ন, হুজুর এক্কে ইয়ন," এন হই ডাহি। বেশি কিছু ন, হানা হানা হইয়ে দে কি, ধানর ভিতর চইল আছে। কি হইয়ে দে? ধানর ভিতর, কিন্তু হতান হইবার সমত ইক্কু গোল দেহাইয়ো। ওই শেষে কি? এবার আঁর দা মনে গরি দে, আঁর হনো হতা হইয়ে দিয়া, আইলে ফুসার লইয়ুম। ইতে হদে যঅ। তই আঁই হইদ্দে উডে ইয়ান হইবল্লা এনগরি ডাহা ফরে না। যা ডাক্কা। গেইয়ি। আঁর দা ফুসার লাদ্দে। দোস্ত, আঁর হতা কি হইয়ে দে? না, না, তোঁয়ার হতা কিছু ন। এই, আঁরে ইক্কু দেহাই দে দেখি। তোর লয় সম্পর্ক ভালা ঠিক আছে। তুই আঁর হতা ইয়ান ন হইলে আজিয়াত্তু ক্যান্সেল। এত গরি বুঝাইদ্দে আর ন বুঝে। এদিনতে ক্যান্সেল। নম্বর ব্লক লিস্টত, মেসেঞ্জার, হোয়াটসঅ্যাপ বেগ্গিন ব্লক। বেশি কিছু গরা ন ফরে। ইয়ানরে হয় দে বন্ধুর মহব্বত। নেত্রীয়ে কর্মীরে মহব্বত গরে নে ন গরে? আল্লাহ সাব ন মাতে। দলর নেতায় কর্মী অলরে মহব্বত গরে নে ন গরে? এন মহব্বত গরে দে, পিএসর বালুচর নিচে 400 কোটি। মানে? এন আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগার আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী চট্টগ্রাম হাটহাজারী উপজেলাধীন জোবরা নুরানি তালিমুল কোরআন মাদ্রাসার সালানা জলসা বার্ষিক সভা, হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ। আল্লাহ পাক রব্বুল আলামিন সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় উলামায়ে কেরাম অলর বয়ান অইয়ে এবং সামনে আজিয়ার মাহফিলর সম্মানিত প্রধান বক্তা জননন্দিত খতিবে ইসলাম হযরত মাওলানা ইসমাইল বুখারী কাশিয়ানী সাহেব মুদ্দাজিল্লুহুল আলীর গুরুত্বপূর্ণ বয়ানও, যা বয়ান অইয়ে, সামনে অল্প যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরক। আল্লায় মাদ্রাসারে কবুল গরক। এই মাদ্রাসার উসিলায় আতরাফর যত মুসলমানর পরিবার আছে, সমস্ত পরিবারত কোরআনি শিক্ষার আলো আল্লায় চালু গরি দোক। আজিয়ার জলসা সফল অইবল্লাই যে যেভাবে সহযোগিতা গরিগি, আল্লায় বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল নসিব গরক। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনরার সামনে পবিত্র কোরআনে মজিদর সুপ্রসিদ্ধ উগ্গুয়া সূরা, সূরাতুর রহমান। এই সূরায়ে রহমানর শুরুর কিছু আয়াত শরীফ অনরার সামনে তেলাওয়াত গরি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন মুখতাসর সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। যেই সূরাত্তুন তেলাওয়াত গরিগি, সূরার নাম অইয়ে দে সূরাতুর রহমান। হন সূরা উয়া? সূরাতুর রহমান। রহমান ইয়ান অইয়ে দে আল্লার এক্কান গুণবাচক নাম। এই ছাড়াও আল্লার আরো 99আন নাম আছে। আল্লাহ ইয়ান অইয়ে দে আল্লার জাতি নাম, সত্তাগত নাম। আর রহমান, আর রহিম, এইল্লা আরো 99আন আল্লার গুণবাচক নাম আছে। হাদিস শরীফর মইধ্যে আছে, إن لله تعالى 99 اسما। নিশ্চয় আল্লার 99আন নাম আছে। من أحصاها دخل الجنة। যে ব্যক্তি আল্লার মহব্বত লই সেই নামগিন সংরক্ষণ গরিবো, হেফাজত গরিবো, মহব্বত গরি হেফজ গরিবো, মুখস্থ গরিবো, আল্লায় তারারে জন্নতত দাখিল গরিবো। নুরানি হানার ফোয়ালত্তু মুখস্থ। 99আন বেগ্গিন নুরানির ফোয়ালে ফারে। কিন্তু আঁই উয়ানও ন ফারি। ইয়ান আঁল্লাই বুলি দুর্ভাগ্য। শিকিবাল্লাই চেষ্টা গরিগিয়ুম, নিজে শিকি ন ফাইল্লেও ফোয়াছারে অইলে নুরানিত দিয়েরে শিকাইবাল্লাই চেষ্টা গরিগিয়ুম। আল্লায় তৌফিক দোক, আমিন হঅ। আর রহমান, ইয়ান আল্লার গুণবাচক নাম। অর্থ অইয়ে দে ব্যাপক দয়ালু, সীমাহীন দয়ালু। এছাড়া আরেক্কান আল্লার গুণবাচক নাম আছে দে আর রহিম। তার অর্থ অইয়ে দে বিশেষ দয়ালু। রহমানর মইধ্যে রহিমর তুলনায় অক্কর উগ্গুয়া বেশি। আরবি গ্রামারত কায়দা আছে দে, كثرة المباني تدل على كثرة المعاني। অক্কর বেশ অইলে মানিও বেশ অয়। সেই হিসাবে রহমানর মইধ্যে রহমতর মানি বেশি রহিমর তুলনায়। রহমান হয় দে যিবায় দুনিয়া আখেরত ইমানদার, বেইমান, কাফের, মুশরেক, হিন্দু, বৌদ্ধ, মগ, চামার যত জাতি আছে, বেগ্গুনরে সমানভাবে যিবায় লালন পালন গরে, ইবারে হয় দে রহমান। ইবারে হয় দে দুনিয়ার মইধ্যে আল্লার দিয়া সূর্যর ফোকাস শুধু ইমানদারে ভোগ গরের দে নাকি কাফের অলেও গরের? ফানি শুধু মুসলমানে হার দে না বেইমান অলেও হার? এইল্লা যেদিগ্গিন আল্লাহ প্রদত্ত নিয়ামত দুনিয়াত আল্লায় ব্যাপকভাবে দিয়ে, ইন কি শুধু ইমানদারে ভোগ গরের দে নাকি বেইমান অলেও ভোগ গরের? যদি এইল্লা উগ্গুয়া সিস্টেম অইতো, সূর্য উডনর ফরে যারা ইমানদার ইতারার এডে ফঅর অইবো, যারা বেইমান ইতারার এডে আঁধার থাই যাইবো। আল্লায় চাইলে ফাইত্তো নে ন ফাইত্তো? কিন্তু আল্লায় ন গরে, দুনিয়ার মইধ্যে বেগ্গুনরে সমানভাবে ফালের। বরং অনেক ক্ষেত্রে দেহা যায় যে দুনিয়াত ইমানদারর তুলনায় বেইমান অল আরো সুখত বেশি। ইতারা আরো বেশ হার, ইতারা বেশ ফার, ন? কিয়া? হদ্দে যাল্লাই দুনিয়াই সব কিছু, তিতে দুনিয়ার মইধ্যে বেশ ফেলে ইয়ান অসুবিধা কি? ইতাত্তু তো দুনিয়া বাদ আর কিছু নাই। আর যাল্লাই আখেরত সব কিছু, দুনিয়া এব্বে ন ফাইলে অসুবিধা কি? ইবাল্লাই তো আখেরতর মইধ্যে আল্লায় কি গরি রাইক্কে? তৈয়ার গরি রাইক্কে। কিছুদিন আগে আমেরিকার মইধ্যে অইন ধরি জ্বলি গিয়ই, অনরা জানন। তইলে ইতাত্তু ফুরা হইল্লা আর হন আছে? যাল্লাই দুনিয়া সব কিছু, ইয়ানও জ্বলি গেলে তাল্লাই আর কিছু নাই। আর ইমানদার যারারে জ্বলাই ফেলাইবাল্লাই কুটি কুটি টিঁয়া হরচ গরি গিয়ে ফিলিস্তিনত, ইতারার গুঁডা দুনিয়া জ্বলি গেলেও তারাত্তুন হতি কি, টেনশন কি? তারাল্লাই তো জন্নতর মেহমানদারি অপেক্ষা গরের। এতল্লা রহমান হয় দে হারে, যিবায় দুনিয়া এবং আখেরত, দুনিয়াত ইমানদার কাফের ভাগাভাগি গরন ছাড়া বেগ্গুনরে পাইকারিভাবে, ব্যাপকভাবে যিবায় রহমত গরে, দয়া গরে, ইবারে হয় দে রহমান। আর রহিম হয় দে কিয়ামতর ময়দানত স্পেশাল যিবা দয়া গরে। ইন গরিবো দে হারে? হ্যাঁ, এডে না ফোঁয়ারা আছে দে। কিয়ামতর মাঠত গেলে আল্লার ফক্কত্তুন ঘোষণা আইবো। কি হইবো? ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন। কিয়ামতর ময়দানত আল্লাহ পাক পরওয়ারদেগারে আলম বেঈমান কাফের অল যারা আছে বেগ্গুনরে ডাক মারিবো। ও খোদাদ্রোহী নাস্তিক বেঈমান অল, দুনিয়ার মইধ্যে আমি আল্লায় তোঁয়ারারে সুযোগ দিলাম ইমানদারর ফোঁয়ারে একসাথে বসবাস গরিবার। আমি আল্লায় দুনিয়াত তোঁয়ারারে সুযোগ দিলাম এক রাস্তা ব্যবহার গরিবার, এক ফুকুরত্তুন গোসল গরিবার, এক বাজারত যাইয়েরে বাজার গরিবার। আজিয়া কিয়ামতর ময়দানত আমি আল্লায় শুধুমাত্র স্পেশালি রহমত গরিগিয়ুম দে ইমানদাররে। ও বেঈমান অল, কাফের অল, আজিয়া তোঁয়ারা বেগ্গুন দুনিয়ার মইধ্যে একসাথে আছিলা দে কাফের ইমানদার। আজিয়া ময়দানে মাহাশরত কাফের অল বেগ্গুন তোঁয়ারা সাইড অই যওগই। তোঁয়ারাল্লা আর হনো সম্পর্ক নাই। আজিয়া তোঁয়ারার ঠিকানা অইবো দে জাহান্নাম। আর ইমানদার অলরে আঁই আল্লায় মাফ গরি গরি বেগ্গুনরে জন্নতর মেহমান বানাই দিয়ুম। সুবহানাল্লাহ। তইলে রহমান হয় দে যিবায় দুনিয়ার মইধ্যে ব্যাপকভাবে বেগ্গুনরে কি গরে? দয়া গরে। এই সুরা ইবার মইধ্যে আল্লায় বিভিন্ন নিয়ামতর হতা হইয়ে। আবার উগ্গুয়া আয়াত বারবার দোয়ারাইয়ে। ইবা হন আয়াত হইত ফারিবান না? মুরব্বি অল যারা কোরআন শরীফ ফরন ইতারা ছাড়া এনে জোয়ান অলত হজনে ফারিবো চাই? সুরা আর রহমানত উগ্গুয়া আয়াত বারবার দোয়ারাইয়ে দে। মাশাআল্লাহ। হ্যাঁ। ফাবিআইয়ি আলাই রাব্বিকুমা তুকাজ্জিবান। এই আয়াত ইবা সুরা ইবার মইধ্যে বারবার দোয়ারাইয়ে। আয়াত ইবার অর্থ অইয়ে দে আল্লায় মানব দানব, মানুষ এবং জিন জাতি, উভয় জাতিত্তুন বারবার আল্লায় প্রশ্ন গরের দে, হে মানব দানব, তোঁয়ারার রবে তোঁয়ারারে যেদিগ্গিন নিয়ামত দান গরিগিয়ে, আল্লাহ প্রদত্ত নিয়ামতত হন নিয়ামত্তানরে তোঁয়ারা অস্বীকার গরিত ফারিবা? তার মানে এক্কান নিয়ামত অস্বীকার গরনর নাই। বেগ্গুনে ন মাতের দে। অস্বীকার গরিত ফারিবো না? হদ্দে হুজুর, আঁরে নিয়ামত দিলে না, আঁরে তো কিছু ন দে। এন হদ্দে না? কিছু ন দে। মানুষ উগ্গুয়াত্তু বলে স্যান্ডেল নাই। উইদ্দা ঠেঙে আঁডেদ্দে রাস্তা বাই। এডে হতন ইডর হনা ফরের, হতন বরইর দানা ফরের, দুক্কর দেন নয়, আরো ঠান্ডাত। মন্নান বর সুঁড়ো। আঁত্তু টিঁয়া নাই দে, কিছু নাই দে, আজি একজোর স্যান্ডেল জুরাই ন ফারি। একজোর স্যান্ডেল জুরাই ন ফারি। টিঁয়া থাইতে বলি একজোর স্যান্ডেল ন, জুতো দে লইত ফাইত্তাম। আঁরে কি দিয়ে আল্লাহ? মন সুঁড়ো গরি এরি বাঁডের। হদ্দুর যাইয়েরে দেহেদ্দে মানুষ উগ্গাত্তু ঠেং উদ্দো নাই। কিন্তু কি হদিন আছে দে? ইন কি হয় দে, বোঁর তলে দি থিয়াই দে, ও। স্ট্যান্ড দিয়েরে থিয়াইয়ে দে। ইক্কে ঠেং উদ্দো নাই। ওই স্যান্ডেল নাই দে ইবা আফসোস গরেদ্দে, ওই ইবা যেতে ঠেং নাই দে ইবারে দেইক্কে দূরত বলে সিজদাত ফরগি। صد هزاران شکر ترا اے میرے پروردگار۔ صد هزاران شکر ترا اے میرے پروردگار، لطف ترا بیکران و فضل ترا بے شمار۔ لطف ترا بیکران و فضل ترا بے شمار۔ ও আল্লাহ, আঁত্তু তো কি নাই দে? স্যান্ডেল নাই দে। কি আছে? ঠেং তো আছে। কিন্তু ইবাত্তু তো স্যান্ডেল তো নাই দে, নাই ঠেং উদ্দো। তো ইবার হিসাবে অনে তো আঁরে বউত বড় নিয়ামত দান গইজ্জন। এতল্লা বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, হয়তো হনো উগ্গা আল্লাহর বন্দা যদি এব্বে ফুরা দিন নটি এব্বে এনে আত ঠেং কুড়াই বই থাইলেও ডেইলি 12,000 গান নিয়ামত ভোগ গরে। কেনে? হয়তো এই যে নিঃশ্বাস লর, নিঃশ্বাস ফেলার, উগ্গা নিঃশ্বাস লইয়ে দে ইবা যদি আর ন ফেলাই, হই চিবি ধইল্লে তাও মরা, আবার লইয়ে দে ইবা যদি আবার ফেলাই ন ফাইল্লেও মরা, ফেলাইয়ে দে ইবা লই ন ফাইল্লেও মরা। তুই এব্বে ন মাতি বই থাইলেও নিঃশ্বাসে নিঃশ্বাসে ডেইলি 12,000 গান নিয়ামত ভোগ গরদ্দে আল্লাহর। কিচ্ছু ন দে দেরি আল্লাহ। নিঃশ্বাস লইবল্লাই তো আল্লাহ তৌফিক দিয়ে। আবার উন কি এনে এনে নিঃশ্বাস নাকি? আল্লাহ হদ্দে, বন্দা, তুই নিঃশ্বাস ফেলা দে ইবার দ্বারাই ভিতরর সমস্ত ময়লা আবর্জনা বেগ্গিন নিঃশ্বাসর মাধ্যমে বাইর গরির। আবার নিঃশ্বাস আরোগ্গা লদ্দে ইবার মাধ্যমে বাইরত্তুন ভালো অক্সিজেন যিন আছে ইন তোঁয়ার নিঃশ্বাসর মাধ্যমে তোঁয়ার ভিতরে ঢুকাইর। ইন প্রত্যেক নিঃশ্বাস লইবার সতি এক্কান নিয়ামত, ফেলাইবার সতি এক্কান নিয়ামত। এব্বে ন মাতি বই থাইলেও ডেইলি 12,000 নিয়ামত বন্দায় ভোগ গরেদ্দে। এতল্লা আল্লাহ যেদিগ্গিন নিয়ামত বন্দারে দান গইজ্জে, এদিগ্গিন নিয়ামত দান গরনর ফরও বন্দা ইবা যদি নাফরমানি গরে, বন্দা ইবা যদি নামাজর টাইমর মইধ্যে ইয়ারফোন হানর ভিতর ঢুকাই দিয়েরে রাস্তার হান্ডাত বই থাকে, বন্দা ইবা যদি নামাজ চলাকালীন খেলার মাঠত্তুন আইত ন ফারে, আল্লাহ দেহেদ্দে বেগ্গিন জাননর ফরও আল্লাহর সামনে বন্দায় যেদিগ্গিন নাফরমানি গরের, টুরালা যাই ধরিয়েরে ফেরেস্তার মাধ্যমে আছাড় মারিবার শক্তি আছে না আল্লাহত্তু? মাইরগে না? কিয়া? শক্তি তো আছে। শক্তি নাই আল্লাহত্তু? হদ্দুর আছে? সেনাবাহিনীর নান অইবো না? কি সেনাবাহিনী অইবো? সেনাবাহিনী উগ্গা যদি আতিক্কে বেকায়দাত ফরি যাগই দে, ন দেইবো ইবার হন অবস্থা? ইবা আল্লাহরে ডাইবো দে। আমেরিকার নান আছে না শক্তি? আমেরিকায় তো এতদিন মনে গরি দে ইবা সুপার পাওয়ারর মালিক, ইতাল্লা হন আছে? আল্লাহ হদ্দে তোত্তু বড় উদ্দি ক্ষমতার মালিক আছে, চাইলো। এই অইন্দরা ইদিন ফানি দিলে আরো বাড়ি যারগই দেইক্কো না? আবার এদিগ্গিন জ্বলানির ভিতর দি বলে মুসলমানর ঘর এক্কান ন জ্বলে। তামাম পৃথিবীরে আল্লাহ ইমানর দাওয়াত দিয়ে দে। এই যে ফইজ্জন্ত কুফুরির উঅর বই থাইলে তোর কোয়ালত তুই কুড়াল মারিবি দেরি। ইন আঁই আল্লাহ কি গরিগিয়ুম? দুফুর দুফুর ঝড় ফরের, মুষলধারে বৃষ্টি ফরের, তুই ছাতি ন লইয়েরে ভিজর, সর্দি অইলে তুই হষ্ট ফাবি দে, আঁই আল্লাহর কি অইবো? ছাতি আন ল, ন ভিজিবি, হষ্ট ন ফাবি। এত কিছু নিদর্শন আঁই দেহাইলাম, আঁই আল্লাহর পাওয়ার শক্তি আছে দে ইয়ানর উঅর। এরফরও তুই যদি এন হস, هذه عادة الدهر، ليست بعقوبة من الله تعالى، فكونوا على ما أنتم عليه. তৎকালীন যুগত যেত্তে কাফের অলর উঅর আজাব দিতো বলে, তো কাফের অলে কি হইতো? আল্লামা জালালউদ্দিন সুয়ুতি রহিমাহুল্লাহ, তেঁই তফসিরত লেহেদ্দে, কাফের অলে হইতো দে, هذه عادة الدهر। হদ্দিন এন এক্কা পরিস্থিতি পরিবেশ এন অইয়ে দেরি। ليست بعقوبة من الله, আল্লাহর আজাব গজব হদ্দিন কিছু নয়। فكونوا على ما أنتم عليه, তোঁয়ারা আগে যেই কুফুরির উঅর আছিলা, এহনো দঅ এইল্লা থাই যঅ গই। আগে যেইল্লা জুয়া খেলাত আছিলা, জুয়া খেলাত থাহ। আগে যেইল্লা মদখানাত আছিলা, এইল্লা মদখানাত থাই যঅ গই। আগে যেইল্লা বেনোয়াজি আছিলা, এইল্লা বেনোয়াজি থাই যঅ গই। ইন বেগ্গিন কাফের অলর অভ্যাস। আল্লাত্তুন পাওয়ার আছে, ক্ষমতা আছে, শক্তি আছে, প্রয়োগ গরিত ফারের চাইলে। ই হনো বেফার ন। আঁর নান উগ্গা সাধারণ বন্দারে আল্লায় নিয়ন্ত্রণ গরন হনো বেফার না? হ্যাঁ? কি হঅ? হনো বেফার না আল্লাত্তুন? হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর হাছে মানুষ উগ্গা আইয়েরে হঅদ্দে বলে, আলী, আঁরাত্তুনও শক্তি আছে, আল্লাত্তুনও শক্তি আছে, ব্যবধান কি? বেশ কম কি? হঅদ্দে ওডা হডে স্বাধীনতার ফার, হডে সঅলেকার হার। হডে ইন্দিরা গান্ধী, হডে কেলার কান্দি, বেশ কম নাই নি? হডে ফজল কাদের চৌধুরী, হডে সঅলে লাদের ঘুরি ঘুরি, বেশ কম নাই নি? হডে বন্দার শক্তি, হডে আল্লার শক্তি, তুলনা কেনে গরিবি? হঅদ্দে এনে এক্কা বুঝিবাল্লাই চাইদ্দে। হঅ তুই এহন অবস্থাত আছস? হঅদ্দে আঁই থিয়াত আছি। হঅ ঠেঙত? দুই ঠেঙত। ঠেং এক্কান তুল চাই, ফারিবি নে? মনে হঅ ফারের। ঠেং এক্কান তুইল্লে। হঅ তুইল্লে যে এনে দূরর, আরেক্কান ইয়ান তুল চাই। ফারিবো না? ন ফারিবো। হঅদ্দে আরেক্কান ইয়ান তুলিলে তো কি অই যাইবো? উঁইত অই ফরি নাকশিয়ারা ভাঁই ন যাইবো নে? হযরত আলীয়ে হঅদ্দে, তোর শক্তি ইয়ান তুই আল্লার শক্তির লগে কেনে তুলনা গরিবি ওডা? তুই যেডে দুইয়ান ঠেঙত থিয়াইয়স, এক্কান ঠেং তুইল্লস, আরেক্কান ইয়ান তুলিলে তোরে তুই সামালাই ন ফারর। আর তোর শক্তি ইয়ান ওই শক্তির লগে কেনে তুলনা অইবো, যেই শক্তি যদি বুঝত ন আইয়ে দে অয়, আল্লায় মানুষ অলরে দাওয়াত দেদ্দে, ও বন্দা, যদি আঁর শক্তি চাইতে মনে হইলে, انظر إلى السماء وارتفاعها ترونه بغير عمد। ও বন্দা, এত বিশাল আসমান ইয়ান চাছ না, এই আসমান ইয়ান খুঁটিবিহীন ঠুনি ছাড়া আঁই আল্লায় রাই দি দিন, আঁই আল্লার পাওয়ার নয় নে? তারফরও বুঝত ন আইলে আরেক্কা গরি নিচে লাম, পৃথিবীত্তুন 13 লক্ষ গুণ বড়, 9 কোটি 30 লক্ষ মাইল উঅরে এত বিশাল সূর্য, ইবা উজুক্কা চাছ না, انظر إلى الشمس وشعاعها, এই সূর্য এবং সূর্যর কিরণ উজু চাছ না, ইনরে নিয়ন্ত্রণ গরিদ্দে আঁই আল্লায় নয় নে? তারফরও যদি বুঝত ন আইয়ে দে অয়, انظر إلى الجبال واستقرارها, এত বিশাল বিশাল পাহাড়, উন চাছ না, জমিনর ফেরাক হিসাবে আঁই গাড়িয়েরে রাহি দি, আঁই আল্লার পাওয়ারে নয় নে? তারফরও বুঝত ন আইলে, انظر إلى البحار وأمواجها, ও বন্দা, সমুদ্রর এত বড় বড় তরঙ্গমালা ঢেউ, উন চাছ না, আঁই আল্লায় উন বেগ্গুনরে নিয়ন্ত্রণ গরিত ফাইল্লে, তুই উগ্গা সাধারণ বন্দা, আর তিন আত তোর আতে তুই, তোরে আঁই চাইলে দূরত তুরালা চাই দেরি, নামাজর টাইমত মসজিদত ঢুকাই দি ন ফারি নে ফেরেস্তা দি, কিন্তু আঁই ন গরি কিয়া? আঁই হনো বন্দারে বাইধ্য ন গরি, ছাড়ি দি দুনিয়াত। ফরিক্ষার হল, 5 যোগ 5 সমান 10 লেহেদ্দে ইবার যেন 3 ঘন্টা, 5 যোগ 5 সমান 8 লেইক্কে দে ইতারও 3 ঘন্টা, ইতে ভুল লেইক্কে বুলি ইতাত্তু হাতা হারি লওনর অধিকার নাই। তুঁই নাফরমানি গরর বুলি সাথে সাথে আল্লায় তুঁয়ারে ন ধরের, তার মানি তুঁই গরর দিন সঠিক নয়। আঁরে আল্লায় ন ধরের কা? আঁই গরির দিন খারাপ অইলে ন ধইত্তো নয়। দুনিয়া ফরিক্ষার হল দে। ফরিক্ষার হলত যদি হনো উগ্গা ফোয়া লেহে 5 যোগ 5 সমান 8। তো ডিউটিরে তো মাস্টার যিবা আছে ইবা দেইক্কে। এই ইন কি লেইক্কস? অ কি গেলে? অঙ্ক গরি দে। অ কি অঙ্ক গরি দে? 5 যোগ 5 10 ন অইবো, তুই 8 কা লেইক্কস? হাতা এক্কে দে, যা গই। হইত ফারিবো না? না, না। ইতে কি হইবো দে? আঁই মনে হইলে 5 যোগ 5 সমান 7 লেইক্কম। ই ফলাফল বাইর অইলে না ঠার ফাইবো। ঠার ফাআ যাইবো দে। ইয়ার সময় 3 ঘন্টা যিয়ান দিয়ো, ইয়ানর ভিতরে আঁই মনে হইলে লেইক্কম, মনে হইলে ন লেইক্কম, মইলে এডে বইয়েরে জুরিগিয়ুম। ইয়ান আঁত্তু এখতিয়ার আছে। আল্লাহ হদ্দে তুঁয়ারে 60 বছর, 70 বছর যে এক্কান হায়াত লই দুনিয়াত ফাটাইয়ে, তুঁই এডে যে মনে হেন গরিত ফারর, লাইন দুনো মিক্কা আল্লায় রাইক্কে। অ বন্দা, সন্তান লাগের, তুঁই বিয়ার মাধ্যমে লঅ, জন্নতর ফথ। জেনার মাধ্যমে লঅ, জাহান্নামর ফথ। সামনে গ্লাস আছে, আতত বিস্কুট দিয়ে। গ্লাস দিয়ে দুয়ো, উগ্গুয়াত আছে দে দুধ আর উগ্গুয়াত আছে দে ফেশাব। এহন বিস্কুট এক্কান আতত দিয়ে, বিবেক দিয়ে, বুদ্ধি দিয়ে। আবার বিবেক বুদ্ধি ন কুলায় বুলিয়েরে আসমানত্তুন কিতাব ফাটাইয়ে। কিতাব ন বুঝি বুলি বুঝাই দইন্যা নবী রসুল ফাটাইয়ে। নবী রসুল যঅনর ফরে উম্মতর উলামায়ে কেরাম অলে বুঝার, বারবার বুঝাইয়ে, ও আতত বিস্কুট আছে দে ইয়ান চাইয়ো, ফেশাবত বুড়াইবা, ফেশাবত বুড়াইলে দুজখত যাইবা। দুধর মইধ্যে বুড়ো, জন্নতত যাইবা। তারফরেও যদি গুয়ারাই গরি তুই ফেশাবত বিস্কুট বুরাই জাহান্নামত গেইয়্যস অই, আঁই আল্লাহর কি গইজ্যুম? আঁই আল্লাহর কি অফরাধ? দুনিয়াত আঁই সুযোগ দিয়্যি। ব্যবসা গইল্লেও টিঁয়া ফাইবা, সুদ হাইলেও টিঁয়া ফাইবা, লাইন হন্নত যঅ চাইদ্দে। বিয়া গইল্লেও সন্তান ফাইবা, জেনা গইল্লেও সন্তান ফাইবা, লাইন হন্নত যঅ চাইদ্দে। আমি আল্লায় দুনিয়াত বেগ্গুনরে সুযোগ দি, বেগ্গুনরে আমি আল্লায় দুনিয়াত যেতদিন হায়াত দি, সুযোগ দি। ও বন্দা, এই দিন দিন নয়, আসল দিন অইয়্যে দে সামনে, এই জীবন জীবন নয়, আসল জীবন অইয়্যে দে সামনে। ময়দানে মাহাশরত যেত্তে যাইয়ুম, অনেক মানুষ আফসোস গরিবো দে, হায়রে, বউত বড় আমল মনে গরি দুনিয়াত গরি গেইলাম দে। ইন তো এডে আইয়েরে দে দিন আসলর মইধ্যে এক্কানও সোয়াবর হাম নয়, বেগ্গিন গুনার হাম। রাতিয়া মনে গরি গেইলাম দে বেগ্গুন ফিঁয়াজু, সকাল বেলা যেত্তে সূর্যর ফোকাসত লই গেইয়্যে দে বেগ্গুন ছঅলর লাদি। রাতিয়া মাহফিলত্তু যাইবার সতি দাদা উগ্গুয়া আঁডি যাদ্দে, ঠেঙর তলে দরমিক্কা বাইজ্জের, হদ্দে, এদুন ফিঁয়াজু কেন এডে রাস্তাত? হ্যাঁ, হই জেফত ভরে রাস্তা আস্তে, জেফ ফুরাই ফেলি। বেইন্নে যাই হ্যাঁ, শান। এইল্যা নাতি হদুন ন থাকে গুরা গুরাইয়া। উনরে যাইয়েরে হদ্দে, এই নাতি, ফিঁয়াজু হাবি নে? ইদে হদ্দে, দাদা, এত শহরে ফিঁয়াজু হডে ফালি? ওডাই হালি এতল্লা মাহফিলত্তু আন্নি দে। হ্যাঁ, ওই ফুট যিবা গাত দি গেইল, ইবার জেফত্তু নেলাইয়েরে দেহেদ্দে, মনে গরি গেইল দে দাদাই ফিঁয়াজু, নেলাইয়েরে দেহেদ্দে বেগ্গুন ছঅলর লাদি। ইয়ত দুনিয়ার মাঝে বউত মানুষ এডে আমল গরেদ্দে, হ্যাঁ, ইয়াত্তুন ভালা আমল আর নাই, কি অইয়্যে দে, ইন খুশি গরা ন ফরিবো কি? এদুন মানুষ কেন অর, এদিন টেরাক কেন অর, এত্তর ফির কেন আইয়ের, এদুন ফুলর মালা কেন, হ্যাঁ, হইয়েরে বেগ্গুনরে গাড়িত তুলি লই গিয়্যই। আরে ময়দানে মাহাশরত যেত্তে হউজে কৌসরর ফারত গেইয়্যে, রসুলে হদ্দে, সুহকান সুহকান লিমান গাইয়ারা বাদি, তারা মনে গরি গেইলি দে ফিঁয়াজু, ইন তো বেগ্গিন ইয়া ছঅলর লাদি অই গিয়্যই। ফাসাউফা তারা, ইযান কাশাফাল গুবারু, ফাসাউফা তারা, ইযান কাশাফাল গুবারু, আফারাসুন তাহতা রিজলিকা আম হিমারু। আল্লাহ হদ্দে, বন্দা, তুই যত নাফরমানি গরর, বেগ্গিন আঁর সাম্মে গরদ্দে ন নে? মৌলভী সাহেব উগ্গুয়ারে বলে বাদশা উগ্গুয়া দাওয়াত দিয়ে দে, ঘরত লই গিয়ে। লই যাইয়েরে বাদশায় প্রস্তাব দেদ্দে, হদ্দে, ও হুজুর, তুঁই মাদ্রাসাত বেতন হদুন ফঅ? হদ্দে, 8000। আদায় আছে নে? হদ্দে, 3 মাস বাকি। তে এক্কা হাম গরো না। হদ্দে, কি? তুঁই এডে আর মাদ্রাসাত ন ফরো, আঁর এডে থাহো। উগ্গুয়া জায়নামাজ বিছাই, ইয়ত এবাদত সেবাদত গরিবা, আজারি তসবি লই ডক্কর ডক্কর টানিবা, জিকির আজকার গরিবা, আঁল্লা এক্কা দোয়া হাইর গরিবা। তুঁয়ারে তিন বেলা ফুঁয়াইদ্দে হানাও দিয়ুম, আবার মাসে মাসে 30,000 টিঁয়া বেতনও দিয়ুম। আগর তুলনায় সুখ বেশ আছে নে নাই? হানাও তিন বেলা ফার, অডে তো দুই বেলা, এডে এক বেলা ডেইলি। আবার বেতন এডে 8000 দে 3 মাস বাকি, এডে 30,000। আহা। তো হুজুর ইবা হদ্দে বলে বাদশারে, বাদশা সাব, বেগ্গিন দিবা ঠিক আছে, হানাও তিন বেলা দিবা, বেতনও 30,000 দিবা, বেগ্গিন ঠিক আছে, তবে এক্কান হতা আছে। হ, কি হতা? হনোদিন অনে যদি আঁরে অনর ইস্তিরির লাই হারাফ অবস্থাত দেইলে কেন গরিবেন? বাদশা হদ্দে, তওবা, তওবা, মৌলভী সাব মানুষ কি হইলা দে? এই যে তুঁই ন থাহো দে ফইলা সাদত খিয়ালি কিয়া দিলে? তুঁয়ারারে মারে দে তাল্লাই। দারোয়ান হো। এহন আইয়েরে তাড়াতাড়ি মৌলভী ইবারে ডাইক্কি নেলাই দে। মৌলভী সাব ইবা হদ্দে, বাদশা সাব, কিয়ল্লা নেলাইবা দে, আঁর অফরাধ কি? মৌলভী সাব অফরাধ গইজ্জে নে? গইল্লে কেন অইবো ফুছার লইয়ে দে। এদ্দুরর মইধ্যে গেইট্টাত ধরি বাইর গরি দেদ্দে। মৌলভী সাব ইবা হদ্দে, বাদশা সাব, আঁরে হন অফরাধে বাইর গরি দিতো লাইগ্যন দে, আঁর দুষ কি? হদ্দে তো তুঁয়ারে আঁই এত মহব্বত গরি, আঁর বাড়িত রাইবল্লা প্রস্তাব দিলাম, থাইবল্লা প্রস্তাব দিলাম। 30,000 টিঁয়া বেতন দিয়ুম হইলাম, তিন বেলা হানা দিয়ুম হইলাম, তুঁই ফইলা সাতর মইধ্যে আঁর ইস্তিরিল্লা হারাফ খিয়াল কেনে গইল্লা? মলই সাবে হদ্দে, বাদশা সাব, অনর ইস্তিরিল্লা হারাফ হাম গরগি নে? হদ্দে, ন গর। তইলে গরিগুম হইলে দরবার যিয়ানত্তুন গাইট্টাত ধরি বাইর গরি দেইযো, ন গরি। এইল্লা দরবার ইয়ানত 30 লাখ টিঁয়া দিয়েরে কিয়ল্লাই থাইক্কুম? আর এন উগ্গা রবর দরবার কেনে ছাড়ি দিয়ুম, যিবার সামনে গুনা গরিদ্দে ইয়ান দেহনর ফরও সাথে সাথে শাস্তি ন দে। এই আল্লার দরবার কেনে ছাড়ি গিয়ুম? গুনা গরিদ্দে ইয়ান সচক্ষে দেইয়েরও সাথে সাথে কি ন দের? দুনিয়ার মইধ্যে উগ্গা বন্দারে সবচেয়ে বেশি মহব্বত গরে দে হনে? মা বাফে? ন মাতো কেউ? আল্লাহ। আল্লাহ, হনে? আল্লার নান মহব্বত বন্দারে আর কেউ গরিত ফাইত্তো ন। মা বাফত্তুনও বেশ গরে। কিয়া? উগ্গা ফোয়ায় যদি বাফর হতা তিনবার ন হুনিলে বাফে কেন গরে? ধরো বাফে এইল্লা এক্কান হাবস আনিয়েরে সুজা গরি রাইক্কে, ফোয়ায় যাইয়েরে ইয়ান এন গরি উল্টাই দে। বাফে হদ্দে, ওরে ইয়ান আর ন ধরিস। চুয়ার মারি গেল। বাফে আবার এন গরি উল্টাই দিয়ে। এনে বাফে এক্কে মাইত্তে ন মাইত্তে ফোয়ায় আবার উল্টাই দিয়ে। ইতারে ইতার নাকি সটকানা দিয়ুম হনি আরি। আবার ধরি চাইছে, আত মারি দিয়ুম ওডা। এই ইতার মা হো। গরম অই যাইবো। হ্যাঁ, হইয়েরে বাফে যেত্তে আবার আরেক্কা হদ্দুর গেইয়ে, ফোয়ায় কেন গরি আবার উল্টাই দিয়ে। এমন ভাবে ঘুরাইয়েরে চুয়ার মারি দে, এহন বাইর অ। ভাত উদ্দা হাইতো ন পাইবি আঁর ঘরত, যা, নেলি যাগি। বাফে অফরাধ চাইয়ে দে দুইবার, তৃতীয়বার চুয়ার মারি বাইর গরি দিয়ে। ইবা বাফর মহব্বত, ইবা বাফর মহব্বত। বন্ধুয়ে বন্ধুরে মহব্বত গরে। ওমা কেন মহব্বত, বেস্ট ফ্রেন্ড, ভালো বন্ধু। দোয়ানত যাইয়েরে যদি চার টিঁয়া উগ্গা থাইলে দোয়ানওয়ালারে কি হয়? এই উগ্গা চা দে, উগ্গা হাইল্লা কাপ this. কিয়ল্লা? দোয়া গরি হাইবল্লাই। কিয়ার ফেলে কিয়া কিছু ন হাই। কিন্তু আরেকদিন এক্কান ভুল বুঝাবুঝির হারনে দুই বন্ধু এন ভাবে ফাটল অই গিয়ে দে। ফাটল ধরাইবল্লাই বেশ কিছু ন লাগে। ইয়ারার ভিতরে এদিক্কিন ফাটল ইয়া ইন হনো ওলামায়ে কেরাম ভিতরে এদিক্কিন আদাওতি দুশমনি আছে দে ন? একটা সামান্য এক্কান বিষয় লইয়েরে তৃতীয় উগ্গা ফরিকে আইয়েরে গুজ্জাল গরি দিতো। কুচাইল বেগিন গরে দে তৃতীয় ফরিক ইবা আইবো। জান নাকি? বন্ধু দুয়া বলে একসাথে আঁডি আঁডি যার। সমাজত হদুন মানুষ থাকে দে, উনর হাম অইয়ে দে, দুইজন ভালা চলের ফান লাইলে দুনোজনর মাঝে ফাটল ধরাই দেও। এইল্লা নাই বউত মানুষ? ইতার গান ইতারে যাই হইবো, ইতার গান ইতারে যাইয়েরে হইবো, এইল্লা বাদ্য মানুষ হদুন সমাজত নাই নি? ইন অনরার ইক্কেন নাই দে, হয়তো অনরা ন জানন দে। আর হদুন আছে দে ইতার আর হনো হাম নাই, ইতে শুধু দুইজনর মাঝে হইজ্জা বাজাই দে। কি? ইতার হাম অইয়ে দে ইতে কি গরে? হয় দে আঁই RSBS গরি দে। RSBS বুঝো না? জবিন হার গান RS হার নাম অই গিয়ে, BS হার নাম অই গিয়ে, খুট্টে খুট্টে ইন বাইর গরি ইতারে হইবো দে তুই এক্কান মামলা গর, ইতারে হইবো দে তুই এক্কান আদালত গর। এই এন গরি দুনোজনর মাঝখানে ফাটল ধরাই, মাঝদি ইতে চাই চাইয়েরে মজা মারে। এইল্লা হদুন কুহাইস্যতওয়ালা মানুষ আছে না নাই? এইল্লা সমাজত আর হদুন মানুষ আছে দে দুইজনর মাঝখানে ফাটল ধরন, ফাটল ধরাইবল্লা বেশ কিছু গরা ন ফরে। যেন নাকি এনে মেসাল তো মেসালান। আঁই উদ্দা আঁর ভাই মাওলানা সাহাবুদ্দিন আল আজাদ। ধরো আঁরার ভিতর সম্পর্ক ভালা। দুনোজন আঁডিয়েরে যাইরগই। ফিছদি তো বাত্ত মানুষ উগ্গুয়া আঁরে ডাইক্কে। হদ্দে, ও আসাউদ্দিন আল আজাদ সাব, অনে ইয়ত থিয়ন, হুজুর এক্কা আইয়ন, এন হই ডাহি। বেশি কিছু ন, হানে হানে হইয়ে দে কি, ধানর ভিতর চইল আছে। কি হইয়ে দে? ধানর ভিতর, কিন্তু হতান হইবার সইত ইক্কু গুল দেহাইয়্যে। ওই শেষ অই গিয়ে। এবার আঁর দা মনে গরিগি দে, আঁর হনো হতা হইয়ে দিয়া, আইলে ফুছার লইয়ুম। ইতে হদ্দে যঅ। তই আঁই হইদ্দে উডে ইয়ান হইবল্লা এন গরি ডাহা ফরে না। যা ডাক্কা। গেইয়্যি। আঁর দা ফুছার লাদ্দে। দোস্ত, আঁর হতা কি হইয়ে দে? না, না, তোঁয়ার হতা কিছু ন। এই, আঁরে ইক্কু দেহাই দে দেক্কি। তোর লয় সম্পর্ক ভালা, ঠিক আছে। তুই আঁরে হতা ইয়ান ন হইলে আজিয়াত্তু ক্যান্সেল। এত গরি বুঝাইদ্দে আর ন বুঝে। এদিন অইতে ক্যান্সেল। নম্বর ব্লক লিস্টত, মেসেঞ্জার, হোয়াটসঅ্যাপ বেগ্গিন ব্লক। বেশি কিছু গরা ন ফরে। ইয়ানরে হয় দে বন্ধুর মহব্বত। নেত্রীয়ে কর্মীরে মহব্বত গরে নে ন গরে? আল্লাহ সাব ন মাতে। দলর নেতায় কর্মী অনরে মহব্বত গরে নে ন গরে? এন মহব্বত গরে দে পিএসঅর বালুশর নিচে 400 কোটি। মানে? এন